าวฟ้า สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆคนเลยเด้อจ้า พบกับช่องแม่น้องจนาอีกแล้วเด้อจ้า สวัสดีครับ โอ้ น้ำสิแห้งเลยจ้ะ เห็นฮอดหลังปลาเลยเด้อ แม่น้องจนาก็เลยว่าสิสระเอาเพิ่นเลยจ้ะ เดี๋ยวคนอื่นสิเอาปะ ทำดีๆ เดี๋ยวบ่เห็นปลาเด้ โอ้ อันนี้ก็มาให้กำลังใจคือกัน วัน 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 อ่ะ มุด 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 เล่นมาอีกก็พุ่น พุ่น พุ่น ว้าย ว้าย เหยียบกันแล้ว ปลามายัง เอาตาข่ายบ่ เอาที่ดักอยู่บ่ ปลาเริ่มมายังเดี๋ยวไปเบิ่งนี่จ้ะ คุณน่ะ คุณน่ะ เห็นแต่หาง นั่นนั่นนั่น ออกเองก็เป็น ออกเอง ออกเองเลย นักเลงพอ หึ บ่แม่นมุดใต้ดังหรอบ่ มาดิ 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 ยังอยู่ น้ำเหลือน้อยแล้วจ้ะ ใกล้สิชนะแล้วพ่อน้องเจนาย ใกล้สิเป็นไทยแล้ว ไปหาผุละปลาให้กัน โอ้ เต็มเนอะ ปลาสิแอบอยู่ตรงนั้นเลยจ้ะ เต็มนึ่งหมา หมาน้อย โอ้ หาปลากินตัว เสียงคุ้น ๆ เสียงนั้นที่คุ้นเคย ปลากุ้งแม่ ใช่ นี่ดิ ว้าว ปลานิลโดด นี่เหรอ อุ้ย ตายค่อยทางพี่ นี่เห็นบ่นี่ มีแต่หัว มีแต่กุ้งล้วนเลยนี่ ปลาทุกกุ้งแม่ กุ้งเต็มเลยแม่ โอ้ บอกแล้วว่ากุ้งเยอะ กุ้งเยอะ สุดยอด มือสอนมันก็บ่ทันบ่มีสะ จัก มีแต่ มือสอนมันก็บ่มี เดี๋ยวพ่อน้องเจ้านายยกให้เบิ่งจักหน่อยนี่ เนาะ ว้าว กุ้งเต็มเลยพี่น้อง เอา สระก่อน เดี๋ยวจะเก็บเทื่อเดียว น้ำเฮากะขังไว้ สาดเอากุ้งก็กุ้งเต็มนึง เวลามาตักเอาเพิ่นอีหลีผัดบ่ได้เพิ่นเด้ แต่ว่าในนี้หันเต็มนึง ตักบักคักกุ้ง เดี๋ยวจะเอาให้แม่เลือกก่อนจ้ะกุ้งเลยนะ หลายขนาดเด้อ เดี๋ยวแม่น้องเจนายสิให้เบิ่งเด้อจ้ะ ให้พ่อน้องเจนายสระจักหน่อยก่อน ให้น้ำเพิ่นแห้งก่อนสิ เบิกร่องมาเป็นทางเลย นี่ ได้ทั้งกุ้งได้ทั้งปลาเลย บัดซ่อนอีหลี บัดมือหันคือบ่ติดอันนี้เฮาเนาะ ตอนเฮาลากปลาซิวฮะ เดี๋ยวมาลุ้นกันจ้ะ เดี๋ยวเอาไปขึ้นไปให้แม่เลือก สิมีกุ้งน้อยหลายส่ำใด เดี๋ยวสิให้แม่เลือกให้จ้ะ ได้ทำการเลือกแล้ว นี่ พอแห้งอยู่ดอก เพื่อสิเลือกแล้ว แม่น หลายคัก เยอะ แยกหอยแยกอันนี้ไว้ หอยเอาไว้ ปล่อย ขัว ซะคือเก่า เอาไว้ขัว เอาไว้ เป็นหอยชัวร์ หอยเข้าไง พี่นาย มีอีหยังก็อีหยังนะ สวัสดีครับก่อนเร็ว สวัสดีครับก่อน สวัสดีครับ มีหยังกับหยัง เอ้ยบุ๋มเลือกหยัง เอาหอยปล่อยลงโยนลงสระคือเก่า ใช่ เอ้ยบุ๋มเลือกหยัง แต่ปลา เอาจุ้งแต่ปลา จุ้งกับปลา นี่จ้ะ เดี๋ยวแม่น้องเจนายสิไปเบิ่ง ปลาหัวทิ่ม ปลาหัวทิ่ม เอาหัวปลากดน้ำมันคือหัวตาย ไปจับปลาดีตัว เดี๋ยวแม่สิไปจับปลา พี่นายเลือกกุ้งช่วยอุ้ยบุ๋มเด้อ โอเค โอเคครับ เดี๋ยวให้เอามือเด้อ เอามือยังไง เอามือจับ เอามือจับ เอาใช่เลย โอเค โอเค อุ๊ย เลือกปลาอยู่บ่ เลือกปลา นี่นี่นี่ แนททางพุ่น ปลาน้อยจะเก็บก่อน หอย เก็บเบิด สะออนครับ สิได้หลายส่ำใดเบิ่งดู อยู่ตรงพุ่นแล้วหวานนี่ เบิ่งนี่นะ อิหยัง ปลาน้อยขึ้นหลังมือ ปลาน้อยหลาย โอ้โหเบิ่งกุ้งนี่นะ ผูกปลานิลเห็นหลังไวๆแล้วพุ้นจ้ะ โอ้ สิมีบ่ สิมีบ่ แนทมาข้างหน้า โอ้ นี่นี่นี่ เห็นแล้ว อยากจับมั่งจังเลย ปลาขิง ปลาขาว นี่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  ปลาขาวตัวนี้ก็ได้ ลอยอยู่หั่น นี่เห็นแต่หลังแนท เอาแม่นี่ เห็นแต่หลังเพิ่นอยู่ ปลาขาวนี่ ได้บ่ โอ้ น้องเจนายอยากจับปลานิลตัวเพิ่นแล้วว่ะ เดี๋ยว เดี๋ยวจะเหนี่ยงขั้นเอาก่อนจ้ะ ปลาเล็กปลาน้อย ปลาเล็กปลาน้อยพุ้น ช่อนห่อไปใส่เบิดวะ ช่อนใหญ่น่ะ สิอยู่พุ้น เห็นแต่ปลานิลน่ะดิ ลอยอยู่หั่นจ้ะ ใช่ เฮ้ย ข้างมีถุงมืออยู่บ่จับ บ่แม่น ปลากระ เดิด ปลากระเดิด เดิดใหญ่ ว่าอยู่คือสิจับข้างบ่มีถุงมือได้ คือสิอัจฉริยะแท้ เด้เด้เด้ตัวนั่นแม่ อัจฉริยะแท้ ส่ถังเลย ไปเนี่ย โอ้ ปลาค่อตรงนั้น เมาอยู่หั่นจ้ะ มันอีตรงขนาดเลย สวย สวย สวยงามมาก คุณน้องเจนายก็บ่ได้เบิ่งหยังเด้ เบิ่งสิเด้ อันนี้คุณน้องเจนาย ปลาทอด ปลาขาวก็ โอ้ย น้องเจนายก็จับตัวปลาน้อยหั่น อะไร ปลาช่อนนั่นแหละ เห็นหมด มันตัวใหญ่กว่าปลาขาวก็ได้ บ่ดีขวบพริก ได้จ้ะ เบือ นั่นๆ นั่นๆ น่า แยกแยก หูปลา เอ้า ออกมาแล้ว เข้าไปบ่พอได้ออกมาแล้วจ้ะ เอาไว้ หยิบเอา หยิบเอา เก็บอันนี้มันแน่ ถนัด ถนัด นาว เก็บ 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 ปลาขาว เก็บ ปลาเต็มนึง หน้าเฮาสิได้ปล่อยน้ำคืนมาเนาะ เพราะว่าปลาน้อยหลายขนาดเลย หน้าเฮา เอ้า ว้าว ยังมาตกอยู่นี่อยู่ มันเป็นอะไร อุตส่าห์เก็บมาฮอดนี่ บ่มีหยังจ้า เอ้า หล่น แม่น้องเจนายก็จับคือกัน โอ้ หลายขนาดปลาน้อย ไปเบิดแล้ว งมเอา งมเอา โอ้ นั่นเด้ ผู้เดขึ้นบกแล้วผู้เด หลังพ่อน้องเจนายผม เก็บมาเลย แล้วพ่อเจนายเก็บมือแล้ว เอาพ่อน้องเจนายบ่เปิดอันนี้ก่อนบ่ โอ้ ปลาน้อยกำลังโหลออกมาจากในหั่น หรือว่าเอาหวิง โอ้ เสียงปลา สะแต่หวิงบ่ปลาน้อยนี่ ว่าอยู่ สิเข้าอยู่บ่หวิง เอาเดี๋ยวให้พ่อน้องเจนาย วางแผนใหม่ก่อนจ้ะ นี่จ้ะ ทีเด็ดอยู่นี่ ทีเด็ดอยู่ตรงนี้ เพราะว่าพ่อเฮ็ดให้เพิ่นมาหลบแดดหลบฝนอยู่นี่ หลบแดดนะจ๊ะ ปลาน้อยขาวเต็มเลย เห็นแต่หลัง โอ้ย เฮ็ดจังใดจังเอาเพิ่นได้พุ่นน่ะ พ่อแม่พี่น้องเบิ่งดูนี่ โอ้ ปลาขาว ปลาซิว พุ่นปลาช่อน ปลาช่อนนอนอยู่ในหั่นอีหลี เห็นไหมจ๊ะ เดี๋ยวพ่อน้องเจนายฮื้อก่อน ปลาช่อนเลย ปลานิลเต็มเลยนะ ปลาบ่อนี่บ่ได้เลี้ยงเด้อจ้ะ บ่ได้เกลืออาหารเพิ่น เวลาเฮาได้มาเฮาก็เอามาปล่อยนี่เด้อจ้ะ แต่ก็บ่ได้เลี้ยง เดี๋ยวให้พ่อน้องเจนายฮื้อเสร็จก่อนจ้ะนี่ อ่างเพิ่นเต็มหนึ่งปลา ปุ้ย ปุ้ย อ่างเดียวนี่จ้ะ นู่นน่ะ ปลาช่อนก็มี อุ้ย ปลาช่อนก็มี ปลานิลก็มีเต็มเลยจ้ะ โอ้ แม่น้องเจนายต้องเก็บอาการนิดนึง นู่นน่ะ เต็มเลย มา มา แม่น้องเจนาย โอ้ เต็มเลย จังฮ้องว่าปลาน้ำข้นเด้อจ้ะนี่ ปลา โอ้ย เอาพ่อน้องเจนายจับเอาลูก โอ้ย แน่นๆ ไปแล้ว แน่นๆ ไปแล้ว แน่นๆ โอ้ย ปลาเต็มบ่อนี่นะ โอ้ย สภาพ นินจา เอาฟ้าวเก็บ โอ้ย ไปเอาถุงแยงมาเร็ว ใส่บ่ได้ โห แห้งไปเรื่อยเลยผู้ เพิ่นคือสิบ่เหี่ยดอกจ้ะ แต่ว่า บ่ถนัดเลย โอ้ ได้แล้ว บ่แม่นปลาเมาบ่เมื่อยแล่นเลย น้องเน็ตได้แล้วจ้ะ ตัวนี้ นี่ ในต้มนี่ เอาไปใส่ถุงแยงเลย คนถุงแยงเขาอยู่ผู้ ปลาช่อนนั้นต้องใส่ถุงแยงผู้ ปลานิล เต็มเลย ระวังหน้า ระวังตาไผเด้อ ปลาเข็งไหม บ่จับแล้วปลาเข็ง โอ้ อ้าว ยังมาหาอยู่ นี่ ปลานิลกับตัวนี้ แม่น้องเจนายขอจับแหน่ โอ้ย ลูกปลาเต็มเลย สุดยอดเลยจ้ะปลาบ่งนี่ ลูกปลา เออ เดี๋ยวค่อยตักเอาจ้ะ ถ้าเอาบ่หมด เขากับปลาช่อนของเขา เอา สภาพ เอ้ย เจ้าดีๆ ใส่ถุงแยงได้แล้ว หน้าที่นี่ ได้ ขี้ต้ม เอาขนมจีนายฟ้าวจับเอาเลยตรงนี้ค่ะ เอาตะคุบไปใกล้ๆเลย โอ้ เอาเถาะปลานิลตัวหั่นหั่น อันแรก มันเสียงตกเลย เพิ่นตีน้ำแผลบๆๆ แม่น้องเจนายนี่ก็บ่เหลือแล้วจ้ะหน้านี่ หมุนหมดแต่ละคนหน้าตาหัวหาง เพราะน้องเจนายหนุ่มมาใส่ถังเลยบ่ได้บ่ได้ ตรงนี้ ปลาน้อยนี่จ้ะ ดูนี่นะ ปลาเข็งมุมนี่ หมุนตุ่มนะฮะ ปลาเข็งหมุนตุ่มบ่ จับดีๆเด้อ ข้างมีถุงมือเด้อ ตรงนี้ ผมมีฮอดคือเลย เพิ่นมาลี่อยู่ในบ้านนี่อีหลีจ้ะ พ่อเฮ็ดไว้ให้เพิ่นหลบแดด ย่านเพิ่นน็อกน้ำ นี่ปลาช่อน ปลาช่อน โอ้ ปลาลงต้มอยู่ ปลามุดต้มอ่ะ เอาถุงแยงมาแล้ว เอา บ่ได้จับง่ายๆ จนนี่พ่อน้องเจนายไปอีกแล้ว ไปใส่นี่ จับบ่ได้ นี่ ลื่นเนาะ เอา ลงบ่อเก่าเพิ่นซ้ำ เอ้า ปลาน้ำข้อนอีหลีบ่องนี้ ขังแต่อยู่บ่องเดียวนี่เลยจ้ะ ไหนเพิ่นลงจะไหน งูเดียวดินี่ สองตัว สามตัวเขา แต่เพิ่นจับบ่ค่อยอยู่เนาะ เอาเลย เอาที่สบายใจเลย เดี๋ยวเราเข้าไปเล่นน้ำคลองกัน พี่นาย พี่นายอยากลงมาเด้อจ้ะ มีพี่น้องอย่าเสียงดังเด้อ น้องเจนายอยากลงมาเล่นน้ำคือกัน จับเอาเลย จับเอาเลย โอ้ สมุนแม่น้องเจนายเพิ่นหยอกกันอยู่ตรงนี้จ้ะ มาเก็บปลาช่วยหน่อยนะ สมุนน้อยนี่ เต็มกำมือเลย ให้น้องนาเนี่ย ปาดปลา โอ้ เก่งอยู่ในบ่วง ครึ่งเคาะ เฮ้ย นี่ ขึ้นมาอีกแล้ว โอ้ย แม่น้องเจนายจักสิไปทางใดดี โอ้ มันปลาไหนกันเนาะ ใส่เล็บ เก่งเลย นี่ นี่ ระวังมือเด้อ เบิ่งตรงนี้คน แม่นบ่ค่ะ คุณน่ะ สามสี่ตัวพู้น เป็นแข็งๆ อยู่หั่นเลย นี่ นี่ ถุงมือถอดแล้วบ่ ไม่เป็นไร อยู่กับปลา เอาบ่ อ๋อ อยู่หลุมเดียวเลย ปลาเข็งเขาเด้อ ยังมีอีกอยู่ ดื้อบ่ อยู่แบบใดพ่อน้องเจนาย อยู่แบบใด ปักลงบ่ ปักลงขี้ตม พ่อน้องเจนายหาดีกว่า ครับ โอเค เดี๋ยวแป๊บนึง เดี๋ยวเอาตรงนี้ก่อน ตรงนี้เยอะมาก เอาพ่อน้องเจนายเอาปลาขาวพุ่นน่ะ ปลาขาวนอกเหรอบ่นี้ นอกแล้วปลาขาวนี่ หมกแกงพริก แกงพริกหมกได้หมดจ้ะ แต่แม่น้องเจนายคือจะบ่ได้เฮ็ดเมนูให้เบิ่งเนาะจ้ะ ถอดออกก่อน ถุงมือนี่ ปลาขาว เอา ตักใส่เลย เอาไปใส่แล้ว เก็บแป๊บเดียวเด้อนี่ เครื่องถังเลยจ้ะ ปลาโดดบ่ เอาหน้าที่น้องนายเลือกปลาบ่ มาบ่ได้ลูก มาบ่ได้จ้ะลูก งมเอา งมเอาเลย สะออนกับปลาขาวนี่แหละ แบบว่ากำออกมาก็คือใช่เลย ตัวใดบ่เห็นก็ค่อยปล่อยน้ำมาหาเพิ่นก็แล้วกัน หน้าบ่ได้เปื้อนแม่เนี่ย น่าจะ แต่เพิ่นสิรอดอยู่บ่ หรือว่าเฮาสิขุดบวกไว้ตรงนี้อีก เอ้า เล่น เดี๋ยวสิพาไปเล่นน้ำคลองดอก พากันงมโลด สภาพ สภาพ นั่งมาก่อน สภาพ สภาพเด้อจ้า ไม่เอา มันใส่ไม่ได้ลูก อันนั้นน่ะ ทำไมให้ เพิ่นโยนกล่องมาให้พี่นาวใส่ปลา ใส่ปลาเล็กเอา ใส่ถังก็ได้ ใส่ถังก็ได้ แม่เดี๋ยวให้ไปหาตรงนู้นตรงนี้ ไปเลือกกุ้งช่วยไว้บุ อย่าลงมานะ เล่นอยู่ตรงนั้นแหละครับ หมาน้อยวันนั้น ป้าโถ ป้าโถ พี่อ้วนเปื้อนแล้ว พี่นายมาอะไรก่อน พี่นายรอแม่อยู่ตรงนั้นนะ หอยเชอรี่ ได้ หอยเชอรี่เต็มเลย นี่แม่ แต่ปลามันเยอะเกิน โอ้ นี่บึ้งพ่อเอาปลานี่ บึ้งปลากับพี่เน็ตพี่นาวนี่เต็มเลย แต่ปลาตรงนี้น่าจะมีน้ำฝาด้วย น้ำตรงนี้น่าจะมี เอาจับ จับ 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 แม่มันไปได้เพราะว่า ทีใส่แง่ล่าง ทำสปาจ้ะ ทำสปา เอาแล้วแต่สิพูดจ้ะ สปาก็ได้ สปาเกตตี้สิ สปาเกตตี้แม่นอยู่บ่ สปาผิว แม่ค่ะ เบิ่งหน้าเหอะ ปลาเลย แต่ละคนเหมือนแมวเลย เอาแมวพอ เหมือนหมา น้องนายพูดอะไรน่ะ ปลาน้อยตรงนู้น โอ้ น้ำพ่อนี่ก็เต็มเลย แต่ว่าสนุกมากเลยเนาะพี่ ดูน่ะ แล้วแต่ ปลาขาวน้อยเต็มเลย เอาใส่ถ้วยเลย ใส่ถ้วยเลย ฟ้าวเจ็บฟ้าวแล้วเรากินข้าวแล้วบ่ เออ เอ้ย เพิ่นอยากเล่น สนุกมากเลยนะครับ เราดูตรงนู้นนะต้น โอ้ หัวขาวเต็มเลย พี่ต้ม อ๋อ ตรงนี้ นี่น้องนายช่วงตรงนี้จ้ะ แม่น้องเจนายก็บ่รู้ว่าสิโฟกัสตรงไหนดีพุ่นวะ โอ้ย สุดยอด เดี๋ยวสิเอาให้ได้หลายที่สุดจ้ะตรงนี้ จ้า บ่ต้องเอาให้หลายที่สุด เอาให้เบิดเลย ม่วนกุ๊บ แม่น้องเจ้านายกับขาถือกล้อง แม่น้องเจ้านายก็อยากเกือกกิ้งคือกัน แต่เบิ่งหน้าด้วยนี่ คนถือกล้องก็มีนะขี้ตม มี ผมมีแต่ ผมมีแต่จักรแลพ่อต้องมี จักรแลเนี่ย จักรแลพ่อก็มีบ่เด้ จักรแลพ่อเปื้อนบ่เด้ จม มีขี้ตมนี่ เปื้อนตึ๊ดเลอะเทอะ เออ พ่อนี่ แม่ เอ้า เก็บปลาก่อนจ้า ไปจ้ะ บัดนี้ พ่อน้องเจไน ไปล้าง ล้างปลาก่อน เดี๋ยว เดี๋ยว จอด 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 จืดๆ ให้พ่อแม่พี่น้องเบิ่งหน้า หาทำ หาทำ โอ้ ปลาล้วนๆ หรือต้มล้วนๆ โอ้ สุดยอด มาล้างเบิ่งดู หน่วยหลายส่ำใด เบิ่งสภาพแต่ละคน โอ้ เด็กหญิงแนทเธอ เล่นขี้ตม เดี๋ยวฉันตีเธอ เด็กหญิงนาว ป้า เธอเบิ่งขี้ตมนี่นะ เบิ่ง สปาโคลน เบิ่งนี่จนแดง อันนี้ผิวจริง อันนี้ผิวเคลือบ อะไรจังขาว เอา ตั้งถังไว้ เดาถังไว้ดิ ขาวจริงอยู่ ตรงนี้แยกเลยดิ มาถึงน้ำคลองแล้ว ป๊าด น้องข่อยเทบ่บอกข่อยเลยจ้า เคาะลงมา เคาะลง เอาน้ำใส่ เอาน้ำใส่ เอาน้ำล้างลงมา มาเบิ่งดู อุ้ย ได้ถุงมือด้วย งามแล้ว งามแล้ว ปลาเฮา ว้าว เอาล้างให้เพิ่นสะอาดจักหน่อยแล้วก็พอแล้วจ้ะ เดี๋ยวปลาเข็งที่ออก ฮู้จักหน่อย เดี๋ยวไปสรุปนำแม่ดีกว่าเนาะ กุ้งนำแม่ก็ยังอีกเนาะ ให้แม่หา แม่เลือกกุ้งอยู่ เอาพี่นายก็ลงมาล้างเนื้อล้างตัว ให้พ่อล้างเนื้อล้างตัว ขังปลาไว้คือเก่าเด้อ โอ้โห งามขนาด ไหน คุณน่ะ ปลาน้อยอยู่ข้างล่าง ปลาน้อยอยู่ข้างล่าง ปลาน้อย ปลาน้อยปลาใหญ่เต็มเลยคุณน่ะ ปลาเข็ง ปลานิล ปลาช่อนเด้อจ้ะที่ได้ อ่ะ เดี๋ยวค่อยไปสรุปนำแม่เนาะ แม่ก็เลือกกุ้งอยู่จ้ะ พาเด็กๆเล่นน้ำก่อนตอนนี้ ล้างเนื้อล้างตัวก่อนเนาะจ้ะ ผลงานของเรา อันนี้กุ้งที่แม่เลือกเด้อจ้ะ ได้บักหลายหนึ่ง ได้ขวดกินกับตำบักหุ่งพุ้นแล้วก็อิ่ม เหลือฮอดแจ่ว ปลานิลเด้อจ้ะ ปลาเล็กปลาน้อยพุ้นน่ะ คุ้มแล้วที่สระมื้อนี้ อันนี้ปลาช่อนกับปลาหยังพี่นาย ปลาหมอหรือปลาเข็งเนาะจ้ะ นี่ ปลาหมอหรือปลาเข็งก็ได้เนี่ย ใช่ มีเจ็ดสีฟ้าด้วย ได้หลายปลาคักเลยจ้ะ เอานะจ้ะ คลิปนี้ก็ คลิปนี้ก็พาไปสระปลา จักม่วนบ่ม่วนแต่เลอะมาก นี่ เดี๋ยวแม่น้องเจไนายจะขออนุญาตไปเลือกปลานี่ก่อนเนาะจ้ะ ปลาเล็กปลาน้อยได้หลายคักเลย หรือว่าเหมือนลากแง่งเอาเลยเนาะ บ่เหมือนสระปลาน้ำขอนเลยนี่ ปลาใหญ่ก็ได้หลายอยู่เด้อจ้ะนี่ ขังไว้เลย เดี๋ยวสิเปลี่ยนน้ำเพิ่น เอานะจ้า คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้แม่น้องเจไนายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีจ้า